1세 동방질 차량은 2세 남방우 중터 사축파에 너항과 근토리 정충 모아주라 북서리에 따라 들고 새서리에 묻어들고 모강모강 여짓든 게 꿈사리 멍정 빗게 베고 여사하고 해치우서 외고 치사망치께 긴수린 어둠길라 이가 가뜩해 두지들 말고 천만이루 태서러고 삼산발락 종터 내여 이수등부는 눅나더라 뜬 물가에 넣은 귀야 넣도 먹고 무릉하고 상단에서 넣은 귀는 하단으로 대수하고 하단에서 넣은 귀는 상단으로 대수와서 다 차려놨어? 네 콩나물 세트 없이 넋두나물 세트 없이 생걱이 세트 없이 생달기 세트 없이 네 향불 피웠어? 향불 피워놨어 어떤 사람 남의 힘에다 정지리고 담색 밑에 여찌다 걸어 죽은 동태기엔 어둠 먹고 무릉하고 어떤 잡놈 심히 몰래 벽돼서 살펴주고 뚱싸먹다 목걸에선 주물 질질 흘리다고 점죽김에 돌아간긴 어둠 먹고 무릉하고 고울 색지 아인하다 남북에 돼 돌아간긴 어둠 먹고 무릉하고 월명 사탕 탈발 건대 민구리고 상삭일란 어둠 먹고 무릉하고 상질부사 헌우자에 급살병으로 돌아간긴 어둠 먹고 무릉하고 황화도 태상벌에 사는 대성으로는 수수풍란 지었다 수수팥도 가여 먹다 밑사람에게 돌아간긴 어둠 먹고 무릉하고 과부죽은 보다리기엔 어둠 먹고 무릉하고 허래비죽은 먹춘기엔 어둠 먹고 무릉하고 체내중은 거름이기엔 어둠 먹고 무릉하고 청각죽은 말두기엔 어둠 먹고 무릉하고 깎아죽은 그걸기엔 어둠 먹고 무릉하고 갈부죽은 자래기엔 어둠 먹고 무릉하고 기생어만죽은 능질기엔 어둠 먹고 무릉하고 기생죽은 샛내기엔 어둠 먹고 무릉하고 순사죽은 사자기엔 어둠 먹고 무릉하고 형사죽은 사대기엔 어둠 먹고 무릉하고 상리문주가 실수기대중 어머나 아네나 널 구워 아네나 쓰지 못하리로구나